हाय गुड मॉर्निंग स्टूडेंट्स ई रोजु मनकि क्वाड्रेटिक एक्सप्रेशन्स लो लास्ट कॉन्सेप्ट चेप्तानु सरे नेनु ओक सम चेप्पानु लास्ट लो ईक्वल रूट्स अयिनप्पुडु m वैल्यू फाइंड आउट चेयटम सो आ मॉडल लोने नेक्स्ट सम इंकोकटि उंदी चूडंडि ओकसारी फॉर व्हाट वैल्यू ऑफ m फॉर व्हिच द इक्वेशन हैज ईक्वल रूट्स अंटे ईक्वल रूट्स अंटे डिस्क्रिमिनेंट अंटे डेल्टा ईक्वल टू 0 डेल्टा फार्मूला b square minus 4ac equal to 0 తీసుకోవడం ద్వారా మనకి m వాల్యూ వస్తుంది సరే ఫస్ట్ గివెన్ ఈక్వేషన్ m plus 1 into x square plus 2 of m plus 3 into x plus m plus 8 equal to 0 ఇది డైరెక్ట్ గా మనం ఏం సింప్లిఫై చేయకుండా ax square plus bx plus c equal to 0 ఫామ్ లో దిస్ ఇస్ ఇన్ ది ఫామ్ ఆఫ్ ax square plus bx plus c equal to 0 a plus lo m plus 1 a is equal to m plus 1 b is equal to 2 of m plus 3 next c is equal to m plus 8 okay formula given that em ichama roots are equal given that roots are equal when delta equal to 0 delta ante b square minus 4ac equal to 0 b square ante square cheyalandi 2 square ante 4 of m plus 3 whole square minus 4 into a ante m plus 1 c ante m plus 8 equal to 0 that implies 4 కామన్ తీసేయండి ఇంకా రిమైనింగ్ m plus 3 హోల్ స్క్వేర్ మైనస్ m plus 1 ఇంటూ m plus 8 ఈక్వల్ టు 0 a plus b హోల్ స్క్వేర్ m స్క్వేర్ plus 3 స్క్వేర్ అంటే 9 2 3 ఆ 6m ఎప్పుడైనా మైనస్ కనిపిస్తే బ్రాకెట్ ఓపెన్ చేయండి ఇవన్నీ మల్టిప్లై చేశాక మైనస్ తో మొత్తం మల్టిప్లై చేద్దాం m ఇంటూ m m స్క్వేర్ m ఇంటూ 8 8m 1 into m, m. 1 into 8, 8 equal to 0. Implies m square plus 9 plus 6m minus m square. 8m plus m, 9m. Minus the multiplier say minus 9m. Minus 8 equal to 0. So, m square cancel. Final ga inka 9 minus 8. 1. 6m minus 9m minus 3m equal to 0. 1 is equal to 3m. M is equal to 1 by 3. So m value and the 1 by 3. This is very important sum. Prove that the roots of x minus a into x minus b equal to h square are always real. Ekkada chodandi real annaru. Real eppudu roots real em prove cheyalante డెల్టా గ్రాడనార్ ఈక్వల్ టు 0 అని చెప్పాలి అంటే b స్క్వేర్ మైనస్ 4ac గ్రాడనార్ ఈక్వల్ టు 0 అని ప్రూవ్ చేస్తే దాని అర్థం రూట్స్ ఆర్ ఆల్వేస్ రియల్ అని ప్రూవ్ చేస్తున్నాడు సరే దాని కోసం ఫస్ట్ గివెన్ ఈక్వేషన్ x మైనస్ a ఇంటూ x మైనస్ b ఈక్వల్ టు h స్క్వేర్ మల్టిప్లై చేద్దామండి x ఇంటూ x x స్క్వేర్ x into b minus xb a into x minus xa minus into minus plus ab h squared vaste minus h square equal to 0 so x square so ikkada ikkada kuda minus x common isthe and b plus a or a plus b plus ab minus h square equal to 0 this is in the form of ax square plus bx plus c equal to 0 a is equal to 1 b is equal to minus of a plus b c is equal to ab minus h square so ఇప్పుడు మనం డెల్టా వాల్యూ క్యాలిక్యులేట్ చేద్దాం గ్రేటర్ దన్ ఆర్ ఈక్వల్ టు 0 అని ప్రూవ్ చేయగలిగితే రూట్స్ ఆర్ ఆల్వేస్ రియల్ అని ప్రూవ్ చేసినట్టు లెక్క సరే డెల్టా ఈక్వల్ టు డెల్టా అంటే డిస్క్రిమినెంట్ ఫార్ములా
b square minus 4ac గుర్తు పెట్టుకోండి డిస్క్రిమినెంట్ అంటాం ఫైండ్ ది డిస్క్రిమినెంట్ ఆఫ్ అనేది ఈక్వేషన్ ఇచ్చినప్పుడు b square minus 4ac క్యాలిక్యులేట్ చేయాలి దట్ ఇస్ ఈక్వల్ టు b square అంటే minus ఆఫ్ a plus b హోల్ స్క్వేర్ minus 4 into a అంటే 1 c అంటే ab minus h square minus square చేస్తే plus అంటేది a plus b హోల్ స్క్వేర్ minus 4 of ab minus h square so a plus b whole square a square plus b square plus 2ab minus 4ab minus into minus plus h square a square plus b square plus 2ab minus 4ab minus 2ab plus h square చూడండి a square plus b square minus 2ab formula a minus b whole square प्लस इधी 4 h स्क्वायर का दानी छोड़ सॉरी 4 h स्क्वायर सो अंतंते 2 h होल स्क्वायर नासना सरिका अब्दर चेंडी ये दाना वो का वैल्यू माइनस वन हो ना स्क्वायर चेस्टे अभी प्लस वन होता है अंडे ग्रेटर देन और इक्वल टू जीरो वो का वैल्यू वैल्यू का ने जीरो आये थे वहाँ इधर जीरो होते गानी वो का टर्मिनल स्क्वायर है सेट्टी पदस चलो नो ग्रेटर देन जीरो ने इन केस इकड़ ये वैल्यू बी वैल्यू इक्वल आये थे वैल्यू जीरो होता है లేనప్పుడు నెగటివ్ వచ్చినా స్క్వేర్ చేసినప్పుడు గ్రేటర్ దన్ 0 అవుతుంది అంటే ఈ వాల్యూ గ్రేటర్ దన్ ఆర్ ఈక్వల్ టు 0 ఇది ఖచ్చితంగా గ్రేటర్ దన్ 0 సో టోటల్ కి ఈ వాల్యూ అవుతుందండి గ్రేటర్ దన్ ఆర్ ఈక్వల్ టు 0 కారణం ఏంటి హోల్ స్క్వేర్ ఉన్నప్పుడు ఖచ్చితంగా గ్రేటర్ దనే అవుతుంది ఇక్కడ a ఈక్వల్ టు b అవే ఛాన్సెస్ ఉంటే అప్పుడు 0 అవుతుంది అంటే గ్రేటర్ దన్ ఆర్ ఈక్వల్ టు 0 నెగటివ్ వాల్యూ వచ్చినా స్క్వేర్ చేస్తే ఖచ్చితంగా పాజిటివ్ అవుతుంది అంటే గ్రేటర్ దన్ 0 అవుతుంది కాబట్టి delta greater than or equal to 0 therefore the roots are always real ee point ok sar jaatra ga observe cheyandi greater than or equal to 0 ela rasyan ante edanna oka term ni square chesthe kachithanga greater than 0 e term ni square chesthe kachithanga positive number e vastundi negative number ochina whole square chesinappudu plus e avutundi plus ante greater than 0 మరి ఇది గ్రేటర్ దన్ 0 ఇది గ్రేటర్ దన్ 0 ఇన్ కేస్ a is equal to b ఛాన్స్ కూడా ఉంది ఒకవేళ a equal to b అయితే అప్పుడు 0 వస్తుంది కాబట్టి టోటల్ గా ఓవరాల్ గా ఏమవుతుంది గ్రేటర్ దన్ r equal to 0 అంటే డెల్టా గ్రేటర్ దన్ r equal to 0 వస్తుంది అని అర్థం ద రూట్స్ ఆర్ ఆల్వేస్ రియల్ కాబట్టి సమ్ కూడా ఇంపార్టెంట్ సమ్ నెక్స్ట్ మోడల్ చూస్తే జాగ్రత్తగా ఇఫ్ x² - 6x + 5 equal to 0 అండ్ x² - 12x + p equal to 0 హావ్ కామన్ రూట్స్ common roots then find p ante common roots ante ardham entante ee equation yokka roots ee equation roots okate common ga unnay ani cheptunaru ante deeni deeniki factors kadde vache x values ave roots ante x k values aithe vachinevo avi teeskelli ee equation lo pedithe ee equation satisfy avutundi ani ardham sare given equations given equations x square minus 6x plus 5 equal to 0 ఇంకో ఈక్వేషన్ ఇచ్చారండి x square minus 12x plus p equal to 0 ఫస్ట్ ఈక్వేషన్ 1 తీసుకొని రూట్స్ ఫైండ్ అవుట్ చేద్దాం సో ఎందుకంటే అందులో p వాల్యూ గాని ఏమీ లేవు ఆల్ వాల్యూస్ ఉన్నాయి ఒక ఈక్వేషన్ కంప్లీట్ గా ఉంది ఇక్కడ p ఉంది దీని రూట్స్ కట్టలేం కదా మనం ఫైండ్ అవుట్ చేయాల్సిందే p సో x square minus 6x plus 5 equal to 0 5 కు ఫ్యాక్టర్స్ 5 ones are 5 minus 6 raval minus 5 minus 1 minus 5 minus 1 minus 6 multiply chesthi value raval minus 5 into minus 1 plus 5 so implies x square minus 5x minus x plus 5 equal to 0 ee rentlo ni x common tiste x minus 5 minus 1 common tiste x minus 5 equal to 0 సో ఈ రెండు టర్మ్స్ లోను x - 5 కామన్ తీస్తే x - 1 = 0 సో దట్ ఇంప్లైస్ x - 5 = 0 x - 1 = 0 x = 5 x = 1 అంటే ఈ ఈక్వేషన్ రెండు రూట్స్ ఏం వచ్చేయండి 5 1 ఈ ఈక్వేషన్ రూట్స్ ఈ ఈక్వేషన్ ఒకటే అని చెప్పాడు కారణం ఏంటి హావ్ కామన్ రూట్స్ అంటే ఈ 5 అనేది ఈ ఈక్వేషన్ కూడా రూట్ అవుతుందని 1 అనేది ఈ ఈక్వేషన్ కూడా రూట్ అవుతుందని చెప్పారు సో ఈ వాల్యూ అంటే ఈక్వేషన్ 1 అండ్ 2
ఈక్వేషన్ 1 అండ్ 2 హావ్ కామన్ రూట్స్ అని క్వశ్చన్ లో ఇచ్చారండి మనకి. కామన్ రూట్స్ గివెన్ దట్ ఈక్వేషన్ 1 అండ్ 2 హావ్ కామన్ రూట్స్ అంటే x is equal to 5 తీసుకొని ఈక్వేషన్ 2 లో పెడితే సాటిస్ఫై అవుతుందని వాళ్ళు చెప్పారు. ఫస్ట్ x is equal to 5 ఈక్వేషన్ 2 ఇంప్లైస్ అంటే x equal to 5 తీసుకెళ్లి ఈక్వేషన్ 2 లో పెడితే సాటిస్ఫై అవుతుందని క్వశ్చన్ లోనే ఇచ్చారు. అవి చెప్పి ఈ వాల్యూ ఎంత అని అడిగారు. సరే x స్క్వేర్ ఇచ్చిన ఈక్వేషన్ ఒకసారి రాస్తున్నా. మైనస్ 12x ప్లస్ p ఈక్వల్ టు 0. x ప్లస్ లో 5 పెడితే 5 స్క్వేర్ 12 ఇంటూ 5 ప్లస్ p ఈక్వల్ టు 0. 25 12 5 is 60 ప్లస్ p ఈక్వల్ టు 0. p బిగ్ నెంబర్ కి మైనస్ ఉంది సో 35 ఈక్వల్ టు 0. సో p ఈజ్ ఈక్వల్ టు 35. నెక్స్ట్ x ఈజ్ ఈక్వల్ టు 1 తీసుకుందాం. x ఈజ్ ఈక్వల్ టు 1 ఈక్వేషన్ 2 ఇంప్లైస్ సో x ప్లస్ లో 1 పెడితే 1 స్క్వేర్ మైనస్ 12 ఇంటూ 1 ప్లస్ p ఈక్వల్ టు 0. 1 మైనస్ 12 ప్లస్ p ఈక్వల్ టు 0. p బిగ్ నెంబర్ కి మైనస్ ఉంది. మైనస్ 11 ఈక్వల్ టు 0. p ఈజ్ ఈక్వల్ టు 11. సో మనకి p వాల్యూస్ 35 కామా 11. సమ్ చూడండి ఆ మోడల్ లోనే ఇఫ్ x స్క్వేర్ ప్లస్ bx ప్లస్ c ఈక్వల్ టు 0 అండ్ x స్క్వేర్ ప్లస్ cx ప్లస్ b ఈక్వల్ టు 0 b నాట్ ఈక్వల్ టు c హావ్ కామన్ రూట్ దెన్ షో దట్ 1 ప్లస్ b ప్లస్ c ఈక్వల్ టు 0. ఇది కూడా 2 ఇయర్స్ అడిగారు. ఒకసారి చూడండి గివెన్ ఈక్వేషన్స్ x స్క్వేర్ ప్లస్ bx ప్లస్ c ఈక్వల్ టు 0 x స్క్వేర్ ప్లస్ cx ప్లస్ b ఈక్వల్ టు 0. సో మన రూట్స్ అనేది తెలియదండి కానీ ఇక్కడ ఈ కండిషన్ ప్రూవ్ చేయమని రూట్స్ ఫైండ్ అవుట్ చేయమలేదు కాబట్టి నేను ఆల్ఫా అనేది కామన్ రూట్ హ్యావ్ ఏ కామన్ రూట్ అన్నారు ఆ కామన్ రూట్ నేను ఆల్ఫా తీసుకుంటాను. గివెన్ దట్ 1 అండ్ 2 హ్యావ్ కామన్ రూట్ సో రెండుకి కామన్ రూట్ ఉంది అని వాళ్ళు ఇచ్చారు కాబట్టి కామన్ రూట్ నేను ఆల్ఫాగా తీసుకుంటాను. లెట్ ఆల్ఫా బి ద కామన్ రూట్ అంటే అర్థం ఏంటి ఈ ఆల్ఫా అనేది రెండు ఈక్వేషన్లని కూడా సాటిస్ఫై చేస్తుంది అంటే ఎక్స్ ప్లేస్ లో ఆల్ఫా తీసుకోవచ్చు అని అర్థం. సో ఈక్వేషన్ 1 ఇంప్లైస్ ఆల్ఫా స్క్వేర్ ప్లస్ బి ఆల్ఫా ప్లస్ సి ఈక్వల్ టు 0. ఈక్వేషన్ 2 ఇంప్లైస్ ఆల్ఫా స్క్వేర్ ఎక్స్ ప్లేస్ లో ఆల్ఫా పెడతానండి సి ఆల్ఫా ప్లస్ బి ఈక్వల్ టు 0. ఈక్వేషన్ 3 మైనస్ 4 ఇంప్లైస్ ఆల్ఫా స్క్వేర్ ప్లస్ బి ఆల్ఫా ప్లస్ సి మైనస్ ఆల్ఫా స్క్వేర్ మైనస్ సి ఆల్ఫా మైనస్ తో మల్టిప్లై చేస్తున్నాను మైనస్ బి ఈక్వల్ టు 0. సో ఆల్ఫా స్క్వేర్ క్యాన్సిల్ ఈ రెంట్లోనూ కూడా ఆల్ఫా కామన్ తీస్తే బి మైనస్ సి ప్లస్ సి మైనస్ బి ఈక్వల్ టు 0. ఆల్ఫా ఆఫ్ బి మైనస్ సి ఈజ్ ఈక్వల్ టు మైనస్ బి అడిగితే ప్లస్ బి సి అడిగితే మైనస్ సి బి మైనస్ సి వన్ టైం క్యాన్సిల్ సో ఆల్ఫా ఈజ్ ఈక్వల్ టు 1. సో ఆల్ఫా ఈజ్ ఎ కామన్ రూట్ అన్న సో ఆల్ఫా తీసుకొని ఈక్వేషన్ 1 లో పెట్టినా సరే ఈక్వేషన్ 2 లో పెట్టినా సరే ఈక్వేషన్ 1 ఇంప్లైస్ ఆల్ఫా ప్లేస్ లో 1 పెట్టండి సారీ ఈక్వేషన్ 3 లో పెడదాం. ఈక్వేషన్ 3 ఇంప్లైస్ 3 లోనే ఆల్ఫా ఉంది అప్పుడే ఉంది 1 స్క్వేర్ ప్లస్ బి ఇంటూ 1 ప్లస్ సి ఈక్వల్ టు 0. లేదు సార్ నేను ఈక్వేషన్ 4 లో పెడతాను ఆల్ఫా స్క్వేర్ అది 1 స్క్వేర్ ప్లస్ సి ఇంటూ 1 ప్లస్ బి ఏదన్నా అదే సో 1 ప్లస్ బి ప్లస్ సి ఈక్వల్ టు 0. సో మనం ప్రూవ్ చేయమని కూడా ఈ కండిషన్ ప్రూవ్ చేయమన్నారు 1 ప్లస్ బి ప్లస్ సి ఈక్వల్ టు లాస్ట్ మోడల్ అంటే ఇందులో 2 ఆర్ 3 సమ్స్ ఉంటాయి జాగ్రత్తగా చూడండి. డిటర్మైన్ ద సైన్ ఆఫ్ ది ఎక్స్ప్రెషన్ అని చెప్పారు అంటే ఈ ఎక్స్ప్రెషన్ యొక్క సైన్ సారీ ఎక్స్ప్రెషన్ కదా డిటర్మైన్ ద సైన్ ఆఫ్ ది ఎక్స్ప్రెషన్ ఎక్స్ స్క్వేర్ మైనస్ 5x ప్లస్ 6 అంటే ఈ ఎక్స్ప్రెషన్ యొక్క సైన్ ని అడుగుతున్నారు అంటే ఫర్ వాట్ వాల్యూ ద ఎక్స్ప్రెషన్ ఈజ్ పాజిటివ్ ఫర్ వాట్ విచ్ వాల్యూ ద ఎక్స్ప్రెషన్ ఈజ్ నెగటివ్ అని అడుగుతున్నారు అంటే అర్థం ఏంటంటే పాజిటివ్ ఫైండ్ అవుట్ చేయాలన్నప్పుడు గ్రేటర్ దాన్ 0 తీసుకోవాలండి
నెగిటివ్ అంటే లెస్ దాన్ జీరో తీసుకోవాలండి. పాజిటివ్ అన్నప్పుడు గ్రేటర్ దాన్ జీరో తీసుకున్నాం, పాజిటివ్ అంటే జీరో కన్నా పెద్ద వాల్యూస్ కాబట్టి జీరో కన్నా పైన ఉండి పాజిటివ్. సో ఎక్స్ గ్రేటర్ దాన్ జీరో తీసుకోవాలి, పాజిటివ్ వాల్యూ ఫైండ్ అవుట్ చేయాలండి. నెగిటివ్ వాల్యూ ఫైండ్ అవుట్ చేయాలంటే లెస్ దాన్ జీరో తీసుకోవాలి ఆ ఎక్స్ప్రెషన్ మొత్తాన్ని. ఇప్పుడు ఎక్స్ కాదు ఏంటి ఆ ఎక్స్ప్రెషన్ ని గ్రేటర్ దాన్ జీరో తీసుకుంటే ఏ వాల్యూస్ వద్ద ఎక్స్ వాల్యూ పాజిటివ్ అవుతుందో తెలుస్తుంది. ఇక్కడ డిటర్మైన్ ద సైన్ ఆఫ్ ది ఎక్స్ప్రెషన్ అన్నారు. పాజిటివ్ ఫైండ్ అవుట్ చేయాలి, నెగిటివ్ ఫైండ్ అవుట్ చేయాలి. అలా కాకుండా సెపరేట్ గా అడుగుతాడు పాజిటివ్ నెగిటివ్. పాజిటివ్ ఉన్నప్పుడు గ్రేటర్ దాన్ జీరో తీసుకోవాలి, నెగిటివ్ ఉన్నప్పుడు లెస్ దాన్ జీరో తీసుకోవాలండి. చూడండి జాగ్రత్తగా, ఇది ఇంపార్టెంట్ సమ్. ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ప్లస్ సిక్స్ ఈక్వల్ టు జీరో. టేక్ సారీ ఎక్స్ప్రెషన్ కదా ఈక్వల్ టు జీరో ఉండదు. టేక్ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ప్లస్ సిక్స్ గ్రేటర్ దాన్ జీరో. ఫస్ట్ గ్రేటర్ దాన్ జీరో తీసుకున్నాం, అప్పుడు ఎక్స్ యొక్క వాల్యూస్ ఏ వాల్యూస్ వద్ద ఈ ఎక్స్ప్రెషన్ పాజిటివ్ అవుతుందో మనకు వస్తుంది. సరే ఫ్యాక్టర్స్ కడితే సిక్స్ కి ఫ్యాక్టర్స్ టూ ఇంటూ త్రీ, మైనస్ టూ మైనస్ త్రీ, ఎక్స్ స్క్వేర్ మైనస్ టూ ఎక్స్ మైనస్ త్రీ ఎక్స్ ప్లస్ సిక్స్ గ్రేటర్ దాన్ జీరో. ఎక్స్ కామన్ తీస్తే ఎక్స్ మైనస్ టూ, మైనస్ త్రీ కామన్ తీస్తే ఎక్స్ మైనస్ టూ, ఎక్స్ మైనస్ టూ కామన్ తీస్తే ఎక్స్ మైనస్ త్రీ గ్రేటర్ దాన్ జీరో. మైనస్ టూ వెళ్తే ప్లస్ టూ, ఈజీగా వే చెప్తున్నాను చూడండి. మైనస్ త్రీ వెళ్తే ప్లస్ త్రీ. ఇప్పుడు ఈ వాల్యూని సైన్ డిసైడ్ చేయడానికి ఎలాగా చూడండి, వాల్యూస్ ను ఫైండ్ అవుట్ చేయడం. మైనస్ టూ వెళ్తే ప్లస్ టూ, మైనస్ త్రీ వెళ్తే ప్లస్ త్రీ, అంటే టూ స్మాల్ నెంబర్ బిగ్ నెంబర్ మధ్యలో ఎక్స్ రాయండి. ఇక్కడ ఏ సైన్ అయితే ఉందో అది పెట్టండి. అంటే దీని అర్థం ఏంటి, ఎక్స్ టూ గ్రేటర్ దాన్ ఎక్స్ అంటే అర్థం ఏంటి, ఎక్స్ లెస్ దాన్ టూ అంటే టూ కన్నా చిన్నది. ఇంకా ఇది చూడండి, ఎక్స్ గ్రేటర్ దాన్ త్రీ, త్రీ కన్నా పెద్దది అంటే ఎక్స్ గ్రేటర్ దాన్ త్రీ అంటే ఎక్స్ లెస్ దాన్ టూ, రెండు కన్నా చిన్న వాల్యూస్ దగ్గర గ్రేటర్ దాన్ త్రీ, త్రీ కన్నా బిగ్ వాల్యూస్ వద్ద ఈ ఎక్స్ప్రెషన్ ఏమవుతుంది, పాజిటివ్. ఇఫ్ ఇట్ ఈస్ పాజిటివ్ అంటే ఎక్స్ప్రెషన్ లెస్ దాన్ టూ, చూడండి టూ గ్రేటర్ దాన్ ఎక్స్ అన్నా ఎక్స్ లెస్ దాన్ టూ అన్నా ఒకటే, ఈ రెంట్లోనూ టూ పెద్దదే అని చెప్తుంది. ఇటు చూసుకుంటే టూ పెద్దనే చెప్తుంది అంటే ఎక్స్ గ్రేటర్ దాన్ టూ అన్నా టూ సారీ టూ గ్రేటర్ దాన్ ఎక్స్ అన్నా ఎక్స్ లెస్ దాన్ టూ అన్నా ఒకటే. ఇక్కడ ఎక్స్ గ్రేటర్ దాన్ త్రీ, రెండు కన్నా చిన్నది మూడు కన్నా పెద్దది అంటే ఇది టూ త్రీ, టూ కన్నా చిన్నది త్రీ కన్నా పెద్దది. ఈ వాల్యూస్ మధ్యలో ఈ అంటే టూ కి త్రీ కి మధ్యలో ఉన్న వాల్యూస్ వద్ద తప్ప రిమైనింగ్ వాల్యూస్ అన్నింటిలోనూ కూడా ఈ ఎక్స్ప్రెషన్ ఏమవుతుందంటే పాజిటివ్ అవుతుందండి. అలాగే నెగిటివ్ గురించి చెక్ చేయాలంటే టేక్ ఎక్స్ స్క్వేర్ మైనస్ ఫైవ్ ఎక్స్ ప్లస్ సిక్స్ లెస్ దాన్ జీరో. సో సేమ్ ఇదే రాస్తాం, ఎక్స్ స్క్వేర్ మైనస్ టూ ఎక్స్ ఫ్యాక్టర్స్ కడతాం మైనస్ త్రీ ఎక్స్ ప్లస్ సిక్స్ ఈసారి లెస్ దాన్ జీరో. ఈ రెండులో ఎక్స్ కామన్ తీస్తే ఎక్స్ మైనస్ టూ, మైనస్ త్రీ కామన్ తీస్తే ఎక్స్ మైనస్ టూ, ఎక్స్ మైనస్ టూ కామన్ తీస్తే ఎక్స్ మైనస్ త్రీ లెస్ దాన్ జీరో. మైనస్ టూ వెళ్తే ప్లస్ టూ, మైనస్ త్రీ వెళ్తే ప్లస్ త్రీ. ఇప్పుడు స్మాల్ నెంబర్ ఇక్కడ రాయాలి, బిగ్ నెంబర్ ఇక్కడ రాయాలి, మధ్యలో ఎక్స్ రాయండి. ఇక్కడ ఉన్న సింబల్ అంటే టూ కి త్రీ కి మధ్యలో ఉండదు ఎక్స్. సో ఇఫ్ ఇట్ ఈస్ నెగిటివ్ అంటే ఈ ఎక్స్ప్రెషన్ టూ కి త్రీ కి మధ్యలో మాత్రం నెగిటివ్ అవుతుంది, టూ కన్నా చిన్న వాల్యూస్ వద్ద త్రీ కన్నా పెద్ద వాల్యూస్ వద్ద ఈ ఎక్స్ప్రెషన్ ఏమవుతుంది, పాజిటివ్ అవుతుంది. సో డిటర్మైన్ ద సైన్ ఆఫ్ ది ఎక్స్ప్రెషన్ అంటే ఎక్కడ పాజిటివ్ ఎక్కడ నెగిటివ్ అవుతుంది అని అడిగారు. సో ఈ వాల్యూస్ వద్ద పాజిటివ్ అవుతుంది, టూ కి త్రీ కి మధ్యలో మన టూ త్రీ కూడా తీసుకోకూడదు, ఆ మధ్యలో టూ పాయింట్ వన్ టూ పాయింట్ టూ అలా టూ పాయింట్ నైన్ వరకు ఈ మధ్యలో వాల్యూస్ వద్ద ఈ ఎక్స్ప్రెషన్ మొత్తం. లాస్ట్ మోడల్ చూడండి, ఫర్ వాట్ వాల్యూ ఆఫ్ ఎక్స్ ద ఎక్స్ప్రెషన్ ఈస్ మాక్సిమం అండ్ ఆల్సో ఫైండ్ ద మాక్సిమం వాల్యూ. చూడండి ఫస్ట్ గివెన్ ఎక్స్ప్రెషన్ టూ ఎక్స్ మైనస్ సెవెన్ మైనస్ ఫైవ్ ఎక్స్ స్క్వేర్. ఇది ఒక ఆర్డర్ లో రాసుకుంటే మైనస్ ఫైవ్ ఎక్స్ స్క్వేర్ ప్లస్ టూ ఎక్స్ మైనస్ సెవెన్, దిస్ ఈస్ ఇన్ ది ఫార్మ్ ఆఫ్ ఏ ఎక్స్ స్క్వేర్ ప్లస్ బి ఎక్స్ ప్లస్ సి. ఏ ఇస్ ఈక్వల్ టు మైనస్ ఫైవ్, బి ఇస్ ఈక్వల్ టు టూ, సి ఇస్ ఈక్వల్ టు మైనస్ సెవెన్. ఓకే గుర్తుపెట్టుకోండి, ఏ వాల్యూ డిసైడ్ చేస్తండి, ఏ ఇస్ ఈక్వల్ టు మైనస్ ఫైవ్ అంటే ఏ వాల్యూ నెగిటివ్ వాల్యూ వస్తే మాక్సిమం వాల్యూ ఉంటుంది,
ఏ వాల్యూ పాజిటివ్ వాల్యూ వస్తే మినిమం వాల్యూ ఉంటుంది అంటే ఫర్ ఎగ్జాంపుల్ ఏ వాల్యూ మైనస్ లో వస్తే ఇట్ హ్యాస్ మాక్సిమం వాల్యూ ఏ వాల్యూ పాజిటివ్ టర్మ్స్ లో వస్తే ఇట్ హ్యాస్ మినిమం వాల్యూ ఇప్పుడు ఏ వాల్యూ ఏమొచ్చిందండి నెగటివ్ లో వచ్చింది మైనస్ లో వచ్చింది లెస్ దన్ 0 దట్ ఇంప్లైస్ ఇట్ హ్యాస్ మాక్సిమం వాల్యూ సరే మరి మాక్సిమం వాల్యూ గాని మినిమం వాల్యూ గాని ఎక్కడ ఉంటుంది అంటే ఫార్ములా x is equal to minus b by 2a వద్ద మాక్సిమం వాల్యూ మినిమం వాల్యూ ఉంటాయి అంటే ఇక్కడ నువ్వు క్వశ్చన్ మొత్తం రెండు మూడు క్వశ్చన్స్ ఉన్నాయి ఇందులో మాక్సిమం వాల్యూ ఫైండ్ అవుట్ చేయాలా మినిమం వాల్యూ ఫైండ్ అవుట్ చేయాలా అని ఎవరు డిసైడ్ చేస్తారంటే ఏ డిసైడ్ చేస్తుంది ఏ వాల్యూ యాక్చువల్ గా మైనస్ లో వస్తే చిన్నది రావాలి కానీ రివర్స్ అండి మైనస్ లో వస్తే మాక్సిమం వాల్యూ ఉంటుంది ప్లస్ లో వస్తే మినిమం వాల్యూ ఉంటుంది సో ఇక్కడ మైనస్ వచ్చింది కాబట్టి ఇట్ హ్యాస్ మాక్సిమం వాల్యూ ఎక్కడ ఫర్ వాట్ వాల్యూ ఆఫ్ ఎక్స్ అనర్ అట్ ఎక్స్ ఈక్వల్ టు మైనస్ బి బై 2a మాక్సిమం వాల్యూ కన్నా మినిమం వాల్యూ కన్నా ఫార్ములా సేమ్ అండి కానీ మాక్సిమం మినిమం రాయటమే ఇక్కడ జాగ్రత్త చేసుకోవాలి మైనస్ బి బై 2a అంటే మైనస్ 2 బై 2 ఇంటూ మైనస్ 5 2 2 క్యాన్సిల్ మైనస్ మైనస్ 5 క్యాన్సిల్ అంటే ఎట్ ఎక్స్ ఇస్ ఈక్వల్ టు 1/5 ఇట్ హ్యాస్ మాక్సిమం వాల్యూ కానీ మనకు క్వశ్చన్ రాలేదు ఫైండ్ ద మాక్సిమం వాల్యూ అని అడిగారు సో మాక్సిమం వాల్యూ ఈక్వల్ టు ఫార్ములా మాక్సిమం వాల్యూ కన్నా మినిమం వాల్యూ కన్నా ఫైండ్ అవుట్ చేయడానికి ఫార్ములా కూడా సేమ్ అండి 4ac మైనస్ b స్క్వేర్ బై 4a మాక్సిమం వాల్యూ కన్నా 4ac మైనస్ b స్క్వేర్ బై 4a మినిమం వాల్యూ కన్నా 4ac మైనస్ b స్క్వేర్ బై 4a సో 4 ఇంటూ a ఎంతండి మైనస్ 5 c ఎంతండి మైనస్ 7 మైనస్ b స్క్వేర్ అంటే 2 స్క్వేర్ బై 4 ఇంటూ a అంటే మైనస్ 5 ఇది 4 ఇది 4 4 కామన్ తీయండి మైనస్ ను మైనస్ ప్లస్ 7 5 ఆ 35 మైనస్ 4 కామన్ తీసినా ఇక్కడ 1 ఉంది బై 4 ఇంటూ మైనస్ 5 4 4 క్యాన్సిల్ 34 బై మైనస్ 5 దేర్ ఫోర్ మాక్సిమం వాల్యూ ఈక్వల్ టు మైనస్ 34 బై 5 సేమ్ ఇదే విధంగా మినిమం వాల్యూ అడిగినా సేమ్ ఫార్ములా కానీ ఏ వాల్యూ నెగిటివ్ వాల్యూ అయితే మాక్సిమం వాల్యూ ఏ వాల్యూ పాజిటివ్ వాల్యూ అయితే మినిమం వాల్యూ అని రాస్తాం అంతే తేడా యాజ్ ఇట్ ఈస్ మినిమం వాల్యూ అడిగినా ఇదే విధంగా చేయాలి దీంతో మనకి టోటల్ కంప్లీట్ గా క్వశ్చన్ నెంబర్ 4 కూడా అయింది ఏపీ వాళ్ళకి టిఎస్ వాళ్ళకి ఇంత ముందు చెప్పిన క్వశ్చన్ నెంబర్ 1 అండ్ 2 కాంప్లెక్స్ నెంబర్స్ క్వశ్చన్ నెంబర్ 3 డిమోవర్స్ క్వశ్చన్ నెంబర్ 4 క్వాడ్రాటిక్ ఎక్స్ప్రెషన్స్ కానీ క్వశ్చన్ నెంబర్ 5 థియరీ ఆఫ్ ఈక్వేషన్స్ అందులో కూడా కొన్ని సమ్స్ ఉంటాయి అవి కూడా కొంచెం ఒక 15 సమ్స్ లోపల అవుతాయి దాంతో అది కూడా ఒక 2 క్లాసెస్ ఆ 3 క్లాసెస్ లో కంప్లీట్ చేస్తాం నెక్స్ట్ పెర్మిటేషన్ కాంబినేషన్స్ వచ్చేసరికి ఏపీ వాళ్ళకి 3 2 మార్క్స్ వస్తాయండి టిఎస్ వాళ్ళకి 2 2 మార్క్సే వస్తాయి కానీ క్వశ్చన్ సేమ్ కాబట్టి కొంచెం జాగ్రత్తగా చూసుకోండి దయచేసి అందరూ కూడా ఇవి మీరు జాగ్రత్తగా ప్రాక్టీస్ చేసుకుంటే మాక్సిమం అన్ని మోడల్స్ కవర్ అయ్యే విధంగా చెప్తున్నాను ఇవన్నీ మీకు చాలా హెల్ప్ఫుల్ అవుతాయి చాలా మంది ఇంకా మనకి ఎగ్జామ్ టైం టేబుల్ రాలేదు కదా అని నెగ్లెక్ట్ చేస్తున్నారు దయచేసి అలా ఉండొద్దు ఇప్పటి నుంచి మీరు ఇవన్నీ జాగ్రత్తగా ప్రాక్టీస్ చేసుకుంటే ఎగ్జామ్స్ ఎప్పుడు అనౌన్స్ చేసిన రిమైనింగ్ సబ్జెక్ట్స్ అన్ని మీరు బాగా చేసుకోగలుగుతారు చదవగలుగుతారు కాబట్టి మంచి మార్క్స్ గెయిన్ చేసుకుంటారు కాబట్టి జాగ్రత్తగా ఇవన్నీ కూడా జాగ్రత్తగా ప్రిపేర్ అవ్వండి హాయ్ స్టూడెంట్స్ గుడ్ మార్నింగ్ నేను మీకు అన్ని కూడా ప్లేలిస్ట్ లో వరుసగా మ్యాట్రిక్స్ సంబంధించినవి ఏ చాప్టర్ ఆ చాప్టర్ సంబంధించినవి ఫస్ట్ ఇయర్ సెకండ్ ఇయర్ అన్ని కూడా అప్లోడ్ చేస్తాను మీరు అందరూ కూడా ఈ వీడియోస్ జాగ్రత్త ఫస్ట్ సబ్స్క్రైబ్ చేసుకోండి సబ్స్క్రైబ్ చేయడం ద్వారా మీకు వరుసగా సీక్వెన్స్ లో అన్ని కనిపిస్తాయి ప్లేలిస్ట్ లో టాపిక్ వైజ్ 1A 1B 2A 2B అని క్లియర్ గా సెపరేట్ చేసి పెడతాను ప్లేలిస్ట్ లోకి వెళ్ళి చూస్తే అవన్నీ మీకు కనిపించాలంటే అందరూ ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఓకే థ్యాంక్ యూ